హాయ్ అందరికీ. చూస్తుండగానే ఫాల్ వచ్చేసింది. చూడండి గ్రీన్ కలర్‌లో ఉన్న ఆకులన్నీ యెల్లో కలర్‌లోకి మారిపోతున్నాయి. ఎంత బ్యూటిఫుల్‌గా ఉంటదో ఫాల్ అసలు. కొన్ని ఆకులు ఆరెంజ్, గ్రీన్ అలా రంగులు రంగులు కనిపిస్తాయి. చాలా బావుంటదనమాట. నాకు ఫాల్ అంటే చాలా ఇష్టం. హ్మ్. ముందు ఇంకొన్ని రోజులైతే ఆకులన్నీ రాలిపోతాయి. చూడండి పాపం గడ్డంతా ఎండిపోతుంది. మాకు మార్నింగ్ నుంచి వర్షం పడుతూనే ఉంది. అసలు వెదర్ ఎంత చల్లగుందంటే అంత చల్లగుంది. అంతే బావుంది బయట. సో బ్యూటిఫుల్.